순자의 집은 현대 서울 한복판에 작고 구불구불한 골목길 끝에 자리 잡고 있습니다. 세월이 흐르면서 동네는 변했습니다. 높은 빌딩들이 즐비하게 들어서고 차들은 쉴 새 없이 오갔습니다. 오직 그 작은 집만이 여전히 그곳에 조용히 주인처럼 고요히 서 있습니다. 벽은 얼룩덜룩하고 낡은 페인트는 여기저기 벗겨져 있습니다. 기와지붕에는 이끼가 껴있고 비가 올 때마다 밤마다 물방울이 맺힙니다. 순자는 거의 평생을 그 집에서 살았습니다. 한때 따뜻한 가정, 다정한 남편, 그리고 귀엽고 순종적인 아들이 있었습니다. 그 시절 가난한 동네에는 웃음소리, 마당을 뛰어다니는 아이들의 소리, 서로 부르는 소리가 울려 퍼졌습니다. 하지만 행복은 꿈처럼 짧았습니다. 남편은 중병으로 일찍 세상을 떠나 홀로 아이들을 키워야 했습니다. 그 후로 집은 오직 미망인의 한숨 소리와 낡은 나무 문을 스치는 바람 소리로 가득 찼습니다. 순자 씨는 외아들 재호에게 온 사랑과 희망을 쏟았습니다. 시장에서 채소를 파는 일, 청소, 고철 수거 등 온갖 일을 했습니다. 아들이 잘 먹고 공부도 잘해서 밝은 미래를 맞이하기만을 바랐습니다. 당시 재호는 착한 아이였습니다. 맑은 눈빛과 온화한 미소는 언제나 순자 씨의 마음을 따뜻하게 했습니다. 공부도 잘하고 선생님들에게 사랑받고 이웃들에게도 칭찬받았습니다. 사람들이 아들을 칭찬하는 말을 들을 때마다 순자 씨의 눈에는 눈물이 고였고 모든 고난은 사라지는 듯했습니다. 아들이 착한 사람이 되기만 한다면 인생의 모든 고난은 가치 있는 것이라고 믿었습니다. 하지만 삶은 순탄치 않았습니다. 재호는 어린 시절 사업 실패, 친구들의 속임, 그리고 파경까지 수많은 시련을 겪었습니다. 이러한 충격은 그의 마음을 점점 더 무디게 만들었습니다. 옛 믿음과 의지는 술과 우울증으로 바뀌었습니다. 따뜻한 보금자리였던 집은 이제 슬픔으로 가득 찬 곳이 되었다. 낮에는 순자 부인이 조용히 새는 지붕을 청소하고 바느질하고 수리했다. 밤에는 깜빡이는 등잔불 옆에 앉아 골목길을 내다보며 아들의 발소리를 기다렸다. 그런데 재호가 술에 취해 돌아올 때마다 숨이 거칠고 걸음걸이가 불안정하고 눈은 충혈되어 있었다. 어떤 밤에는 재호가 물건을 부수고 늙은 어머니를 욕하고 집 밖으로 쫓아내기도 했다. 순자 부인은 불평하지 않고 그저 조용히 낡은 면 코트를 걸치고 계단에 웅크리고 앉아 새는 지붕을 스치는 바람 소리를 들었다. 살갗은 차가웠지만 마음은 그보다 더 차가웠다. 그녀는 아들이 깊이 잠들 때까지 앉아서 기다렸다. 그러다가 몰래 들어가 깨진 그릇 조각을 주워 모으고 바닥에 쏟아진 술을 재빨리 닦아낸 후 아들을 담요로 덮어주고 어린아이처럼 헝클어진 머리를 쓰다듬었다. 아침 일찍 그녀는 잠에서 깨어 하얀 죽 한 솥을 끓여 식탁에 올려놓았다. 술이 깨면 아들이 배가 고파서 꾸르륵거리는 배를 달래줄 수 있을 거라는 희망을 품고 있었다. 하지만 죽은 대부분 식어서 버려지고 말았다. 주변 사람들은 그녀를 불쌍히 여겼지만 재호가 화를 낼까봐 아무도 감히 조언하지 못했다. 그녀는 자신의 굴욕을 누구에게도 알리고 싶지 않아 불평도 하지 않았다. 그녀는 모든 것을 마음속에 간직한 채 아들이 깨어나 다시 바른 사람으로 돌아오기를 신께 기도했다. 낡은 집안의 불빛은 늙은 어머니의 희미한 희망처럼 여전히 깜빡거렸다. 순자는 여전히 믿었다. 재호의 가슴 깊은 곳에는 여전히 자신에 대한 사랑이 남아 있었다. 다만 술과 삶의 쓰라림에 잠시 가려졌을 뿐이었다. 그 시절에도 순자는 자신이 인내심을 가지면 재호가 점차 변할 것이라는 희미한 믿음에 매달렸다. 몇 년 전 아들의 옛 선생님이 했던 말, 이 아이는 참 순하니 제대로만 키우면 분명 좋은 사람이 될 거야 라는 말을 아직도 생생히 기억하고 있었다. 하지만 날이 갈수록 눈에 보이지 않는 무언가가 아들을 자신의 손이 닿지 않는 곳으로 점점 더 멀리 데려가고 있다는 것을 느꼈다. 더 이상 일 때문에 밤늦게까지 일하는 대신 재호는 술에 취해 끊임없이 밤을 지새웠다. 엄마 곁에서 반짝이는 눈빛도 제잘거리는 질문도 없었다. 오직 흐릿하고 우울한 눈빛과 무거운 한숨만이 가득했다. 처음에는 순자는 속으로 생각했다. 슬픔을 잊으려고 잠깐 술을 빌린 거겠지. 그러면 그만둘 거야. 그녀는 아들 방 곳곳에 널린 빈 술병들을 조용히 모아 숨기며 재호가 술을 끊기를 바랐다. 하지만 다음 날
새로운 술병들이 나타났고 그 강렬한 술 냄새는 실망의 냄새처럼 그녀의 가슴 속으로 들이닥쳤다. 춥고 이슬비가 내리는 날 그녀는 베란다에 서서 피곤하고 흐릿한 눈으로 어두운 골목길을 바라보며 발걸음 하나하나 바람 한 줄기 하나하나를 세며 아들이 술이 깨지 않고 집에 돌아오기를 바랐다. 하지만 재호는 비틀거리는 걸음걸이에 헝클어진 옷차림에 충혈된 눈으로 돌아왔다. 그의 등 뒤로 묵직하고 낡은 나무 문이 쾅 닫히자 순자는 마치 마음속에 또 다른 문이 닫히는 듯한 느낌을 받았다. 이미 너무나 연약했던 희망의 문이. 그때 그녀는 진실을 마주하기 시작했습니다. 아들은 단순한 패배자가 아니라 막다른 길로 더욱 깊이 빠져들고 있었습니다. 그리고 이때부터 힘겨운 나날들, 더 큰 비극들이 그녀와 아들을 에워싸기 시작했습니다. 재호는 한때 순자의 자랑이었습니다. 예전에는 아침 이슬에 젖은 머리카락을 한 채 책가방을 메고 학교에 가는 아들을 볼 때마다 순자는 은은하게 미소 지었습니다. 자신이 고난을 견뎌낸다면 아들이 좋은 사람이 되어 어머니처럼 가난하게 살지 않을 거라고 확신했습니다. 하지만 인생은 사람들을 기쁘게 하지 않습니다. 재호는 자라면서 여러 가지 포부를 품고 사업에 뛰어들었습니다. 처음에는 작은 가게에서 점장으로 일하거나 중소기업에서 회계사로 일하는 등 정직한 일이었습니다. 하지만 적은 월급으로는 생활비를 감당할 수 없었고 어머니의 고통을 덜어주기에도 부족했습니다. 생계를 유지해야 한다는 압박감이 무거워지자 재호는 하루빨리 삶을 바꾸고 싶었습니다. 친구들의 달콤한 말에 그는 눈먼 투자에 빠져들었다. 그는 모은 돈과 어머니의 땀과 눈물을 부자가 되는 법이라는 도박에 쏟아부었다. 모든 것을 잃은 그는 감히 집에 돌아갈 수 없어 영혼 없는 사람처럼 거리를 헤맸다. 집에 돌아왔을 때 그의 머리는 헝클어져 있었고 잠도 못 자서 눈은 어두웠으며 술잔 앞에 고개를 숙일 수밖에 없었다. 처음에는 재호에게 술은 고통과 굴욕을 잠시 잊게 해주는 방편이었다. 한 잔, 두 잔, 그리고 매일 밤 술을 마셔야만 잠들 수 있었다. 하지만 술을 마실수록 그는 더 깊은 절망에 빠져들었다. 술은 현실을 잊게 해주기는커녕 오히려 그를 집안에서도 이방인으로 만들어버렸다. 어두운 밤이면 좁은 골목길에 비틀거리는 발소리가 울려 퍼지며 재호의 귀환을 알렸다. 순자 부인이 다시 문을 열고 술에 취한 아들을 부축했다. 하지만 재호는 더 이상 예전처럼 다정한 아들이 아니었다. 그는 어머니의 손을 뿌리치고 소리쳤다. 나 놔줘. 혼자 걸을 수 있어. 그러더니 문을 쾅 닫고 현관 의자를 발로 차 어머니가 심어둔 화분을 깨뜨렸다. 쨍그랑거리는 소리가 고요한 밤을 갈기갈기 찢어놓았고 순자의 늙은 가슴도 찢어발겼다. 매일 밤 그 광경은 마치 벗어날 길 없는 악순환처럼 반복되었다. 순자는 말없이 흩어져 있던 술병들을 주워 모으고 테이블과 바닥에 쏟아진 술잔을 닦고 깨진 접시 조각들을 주워 모았다. 그녀의 가냘픈 손은 피로와 자기 연민으로 떨렸다. 하지만 그녀는 아들을 탓하지 않았다. 오직 슬픔의 수렁에서 아들을 구해낼 만큼 강하지 못했던 자신을 탓했다. 춥고 비오는 겨울밤이면 재호는 술에 취해 혼비백산한 채 소리쳤다. 너 때문이야. 너 때문에 내가 이렇게 된 거야. 더 이상 날 사랑하는 척하지 마. 그러고는 그녀를 집 밖으로 내쫓았다. 그녀는 재빨리 낡은 면 코트를 걸치고 베란다에 서서 차가운 빗소리에 귀를 기울였다. 빗물이 그녀의 눈물과 섞여 주름진 뺨을 타고 흘러내렸다. 칠흑 같은 밤 그녀는 아들의 울음소리만 안에서 쿵쾅거리고 울부짖는 소리만 들을 수 있었다. 늙은 심장이 조여오는 듯 한 번 쿵쾅거릴 때마다 너무 격렬해서 터질 것 같았다. 아침, 재호가 아직 술자리에서 곤히 자고 있을 때 순자가 조용히 들어왔다. 깨진 유리잔을 하나하나 주워 모으고 얼룩을 닦아낸 후 아들에게 낡은 이불을 덮어주었다. 수척한 얼굴과 헝클어진 머리카락으로 잠든 아들을 바라보던 순자는 문득 어린 시절을 떠올렸다. 윤기 나는 머리카락과 통통한 볼을 가진 어린 소년이 엄마 목을 끌어안고 흔들어 재워달라고 졸랐던 그 시절. 눈물 한 방울이 베개 위로 떨어져 온 하늘을 온통 연민으로 적셨다. 빚이 쌓이는 가운데 재호는 돌아갈 길이 없었다. 친구와 친척들을 피했다. 일은 쉴 새 없이 진행되었고 아무도 그를 고용하려 하지 않았다. 사채업자들이 그의 집으로 찾아와 문을 두드리고 위협하기 시작했다.
순자는 두렵고 가슴이 찢어지는 듯 무릎을 꿇고 시간을 더 달라고 간청할 수밖에 없었다. 이웃들은 순자를 보고 재호를 보고는 슬픔에 잠겨 고개를 저었다. 누군가 조언했다. 부인, 관공서에 신고하세요. 이렇게 고문하는데 어떻게 살아갈 수 있겠습니까? 하지만 순자는 피곤하고 슬픈 눈으로 고개를 살짝 저었다. 내 아이입니다. 어쨌든 내 품에 안겨 있던 아이니까요. 어떻게? 그렇게 암울한 나날들이 흘러갔고 그녀와 아들은 헤어날 수 없는 나락으로 빠져들었다. 그녀는 여전히 기적을 기다렸지만 마음속 깊이 알고 있었다. 기적은 점점 멀어져 가고 있었다. 밤마다 재호의 술 취함은 것은 파도처럼 순자의 가슴 속에 남은 연약한 희망을 조금씩 휩쓸어갔다. 하지만 이상하게도 그 폭풍 속에서도 그녀는 불평하거나 자신의 운명을 한탄하지 않았다. 가끔씩 그녀는 스스로에게 의아해했다. 매일 아침 깨진 조각들을 치울 힘이 왜 남아있을까? 아들이 젓가락 하나 만지려 하지 않을 거라는 걸 알면서도 왜 새죽을 끓일 인내심이 남아있을까? 어쩌면 그녀의 마음속 깊은 곳에서는 아들에 대한 사랑이 고통의 한계를 넘어섰는지도 모른다. 그녀는 더 이상 재호를 하룻밤 사이에 바꿔놓을 기적을 꿈꾸지 않았다. 그저 이 지붕이 더 이상 무너지지 않기를, 차가운 집안에 남은 작은 온기를 지켜주기를 바랐을 뿐이다. 그 시절 그녀는 자신의 집에서 그림자처럼 살았다. 아들이 예전처럼 다정한 아들로 돌아올 거라는 꿈도 감히 꾸지 못했다. 아들의 술 취한 흔적을 조용히 지우고 삶의 고달픔으로부터 아들을 조용히 감싸 안아줄 수밖에 없었다. 모든 피해를 입는 건 바로 자신인데도 말이다. 그리고 웃음을 잃은 집안에 영원히 울려 퍼지는 슬프고 무언의 노래처럼 그녀의 침묵의 희생의 나날들이 시작되었다. 아들이 술에 중독된 후 순자의 삶은 점점 악순환에 빠져들었다. 새벽에 일어나 전날 밤에 잔해를 치우고 아들을 위해 식사를 준비하고 그리고 조용히 기다리는 것이었다. 매일 아침 낡은 처마 끝에 이슬이 맺혀 있을 때 그녀는 일어나 낡은 면 외투를 입었다. 아들을 깨울까봐 발걸음은 부드러웠다. 집안은 고요했고 어젯밤에 깨진 접시들을 대나무 빗자루로 쓸어내는 소리만 울려 퍼졌다. 탁자 위에는 빈 술병들이 널브러져 있었고 오래된 술 냄새가 방 안에 가득했다. 그녀는 빈 병들을 하나하나 주워 구석에 가지런히 쌓아놓고 테이블을 닦고 쏟아진 와인으로 얼룩진 바닥까지 닦았다. 그런 다음 그녀는 죽을 끓였다. 흰죽 한 그릇에 소금을 약간 넣고 가끔은 정원에서 급히 따온 시든 파를 몇 개 넣기도 했다. 그녀는 그것을 테이블 위에 펼쳐놓고 그 옆에 깨끗한 젓가락과 숟가락을 놓았다. 결국 죽의 대부분이 식어서 아무도 먹지 않을 거라는 걸 알면서도 그녀는 죽만 끓였다. 마치 습관처럼, 마치 깨지기 쉬운 믿음을 붙잡고 있는 보이지 않는 끈처럼. 어쩌면 오늘 그는 깨어날지도 배가 고플지도 뭔가를 먹을지도. 어느 날 그녀는 죽 그릇 앞에 앉아 숟가락으로 죽 한 그릇을 떠서 입김으로 식힌 다음 다시 내려놓았다. 죽에서 피어오르는 김을 바라보니 눈이 따끔거렸다. 하얀 죽 냄새는 그녀에게 어렸을 때의 일을 떠올리게 했습니다. 열이 날 때마다 아이에게 숟가락으로 죽 한 그릇을 떠먹여주고 부드러운 머리카락을 쓰다듬으며 아이가 속삭이는 소리를 듣곤 했습니다. 엄마가 끓여주신 죽 너무 맛있어요. 이제 그 말이 내 기억 속에만 맴돈다. 그때의 소녀는 이제 술에 푹 빠져 엄마가 차려놓은 밥상은 눈길도 주지 않는다. 매일 밤 어머니는 낡은 등잔에 불을 밝히고 아들이 돌아오기를 기다린다. 좁은 골목길에 비틀거리는 발소리가 울려 퍼지며 술에 취한 재호의 귀가를 알린다. 어머니는 문을 열고 아들을 도운다. 하지만 아들은 더 이상 엄마의 위로가 필요한 어린아이가 아니다. 술에 취한 아들은 어머니의 손을 밀치며 소리친다. 비켜, 나 혼자 걸을 수 있어. 어느 날 밤 아들은 물건을 부수고 테이블과 의자를 뒤엎고 심지어는 낡은 나무 캐비닛까지 부순다. 어머니가 아직도 아들의 따뜻한 옷을 보관하는 캐비닛이다. 어머니는 그저 말없이 몸을 숙여 부서진 나무 조각을 주워 모을 뿐 눈물 한 방울 흘리지 않는다. 어느 날 밤 재호는 차가운 빛 속에서 그녀를 집 밖으로 쫓아냈다. 그녀는 재빨리 면 코트를 걸치고 베란다에 웅크리고 앉아 바람과 빗소리가 얼굴을 때리는 소리를 들었다. 추위와 자기 연민의 손이 떨렸지만
입은 여전히 중얼거렸다. 너무 힘들겠지. 뭐 견딜 수 있어. 다음 날 아침 아들이 병더미 옆 탁자에서 아직 곤히 자고 있을 때 그녀는 조심스럽게 청소를 했다. 아들의 머리카락을 쓰다듬어주고 헝클어진 이불을 덮어준 후 아들의 얼굴을 바라보았다. 초췌한 얼굴, 헝클어진 머리카락, 눈을 감고 잠든 그의 눈꺼풀에는 여전히 눈물이 고여 있었다. 그녀의 옛 마음이 다시금 아팠다. 아들 곁에 오랫동안 앉아있던 밤들이 있었다. 손이 그의 머리카락을 쓰다듬고 눈을 떼지 않았다. 추억이 밀려왔다. 아들이 3살이 되던 날 고열에 시달리던 그녀는 밤새도록 아들을 꼭 껴안고 신께 살려달라고 기도했다. 그가 글을 배우던 날 그의 손은 떨리고 있었고 그녀는 그의 손을 잡고 한 글자 한 글자를 이끌어 주었다. 평생 쌓아온 모든 사랑과 희망은 이제 그의 술 취함 속에서 채로 변해버렸다. 주변 이웃들은 점점 수군거림을 멈췄다. 그들은 그녀를 동정하는 눈빛으로 바라보다가 고개를 저었다. 누군가 다정하게 조언했다. 관공서에 신고하는 게 좋겠어. 늙었는데 어떻게 견딜 수 있겠어? 하지만 순자는 희미하게 미소 지으며 먼 곳을 바라보았다. 내 아들인데 어떻게 밀어낼 수 있겠어? 밤, 작은 집의 등잔불은 여전히 희미하게 타오르며 아들 침대 옆에서 조용히 서 있는 노모의 야윈 모습을 비추고 있었다. 점점 깨져가는 모자에 조각들을 주워 모으는 중이었다. 순자의 옛집에서 시간이 멈춘 듯 그 고요하고 힘겨운 나날들은 그저 흘러갔고 슬픔과 외로움만이 반복되었다. 아들을 기다리며 현관에 앉아있던 밤이 얼마나 많았는지, 얼마나 많은 차가운 음식을 버려야 했는지 그녀는 더 이상 셀 수 없었다. 겨울이 다시 찾아왔고 썩은 나무문 틈새로 스며들어 가슴속까지 스며드는 매서운 추위가 찾아왔다. 바람이 낡은 기와지붕을 스치듯 스치는 밤, 그녀는 창가에 조용히 앉아 멀리 작은 골목길을 바라보았다. 동네 전체가 점차 어두워지고 그녀의 집은 깜빡이는 등잔불만 남았다. 마음은 너무나 지쳐 있었지만 아이가 다시는 그 코트를 입지 못할 거라는 걸 알면서도 손은 재빨리 아이에게 면 코트를 수놓았다. 그리고 그 추운 겨울날 어둠과 외로움만 맴도는 듯했던 그녀의 삶의 운명은 하나의 만남을 가져다 주었다. 작고 말 없는 삶이었지만 오래전에 잃었다고 생각했던 온기를 품고 있었다. 그 추운 겨울밤, 장마철은 경사진 지붕들을 뚫고 들어와 낡은 문의 틈새로 스며들어 순자의 작은 집을 더욱 쓸쓸하게 만들었다. 텅 빈 방에서 그녀는 흔들리는 연탄난로 옆에 앉아 마른 손으로 낡은 주전자를 비벼 온기를 찾았다. 그녀의 눈은 조용히 문 밖을 바라보며 좁은 골목길에서 휘파람 부는 바람 소리에 귀를 기울였다. 재호는 아직 돌아오지 않았다. 그렇게 몇 번을 기다렸는지 셀 수 없었다. 그녀는 일어서서 어깨 부분이 해진 빛바랜 면 코트를 걸치고 낡은 모직 모자를 쓴 채 천천히 골목길로 나갔다. 그녀는 근처 야시장을 거닐며 아들을 찾고 내일 먹을 잔돈과 바꿀캔과 종이 조각을 사려고 했다. 늦은 밤, 집으로 가는 길은 인적 없었다. 노란 가로등 불빛이 고인 무릉덩이에 반사되어 구부정하게 걷는 그녀의 모습을 비추었다. 바람이 얼굴을 스쳐 지나가며 추웠지만 그녀는 걸음을 멈추면 기진맥진에 쓰러질 것처럼 한 걸음씩 계속 걸었다. 갑자기 고요한 밤, 나지막한 신음소리가 들렸다. 처음에는 잘못 들은 줄 알았다. 하지만 신음소리는 다시 울려 퍼졌다. 마치 누군가 도움을 요청하는 듯 약하고 고통스러웠다. 그녀는 멈춰서서 귀를 기울인 후 돌아서서 소리를 따라갔다. 발소리는 그녀를 시장 뒤편 황무지 한 구석으로 이끌었다. 어둑한 불빛 속에서 그녀는 잡초와 쓰레기 사이에 웅크리고 있는 작은 동물을 보았다. 작은 개였는데 털이 덥수룩했지만 진흙과 비에 엉겨 있었다. 뒷다리 하나가 부어오르고 피가 나고 있었다. 고통과 기진맥진으로 눈은 흐릿했지만 그녀를 보자 짓거나 으르렁거리지 않고 귀가 축 늘어진 채 살짝 떨기만 했다. 그 눈빛에 그녀의 가슴이 아팠다. 그 순간 그녀는 그 작은 동물에게서 자신을 발견했다. 삶에서 잊혀지고 외롭고 의지할 곳 없는 존재. 그녀는 무릎을 꿇고 가냘픈 손으로 작은 몸을 살며시 어루만졌다. 불쌍한 녀석, 왜 내가 이렇게 버려졌을까?
걔는 나지막이 낑낑거리더니 떨리는 손으로 머리를 그녀의 손에 댔다. 목이 조여오는 것을 느꼈다. 마음속에 남은 온기를 모두 쏟아부어 그녀는 걔의 목에 두른 모직 스카프를 풀어 살며시 감싸 안아 가슴에 바짝 껴안았다. 걔의 몸은 마치 뼈와 살갗만 남은 듯 가벼웠다. 그녀는 걔의 몸을 가슴에 바짝 껴안고 자신의 온기를 전해준 후 차갑고 바람이 부는 밤 공기 속으로 조용히 걸어 들어갔다. 집에 도착한 그녀는 난로에 불을 피우고 작은 불 위에서 걔의 손을 녹여주고 더러워진 털을 말려주었다. 남은 가장 깨끗한 수건으로 걔의 상처를 감싸주고 따뜻한 물로 씻어주었다. 마치 어린아이를 돌보는 것처럼 손은 떨렸지만 조심스러웠다. 부엌에서 식은 밥을 꺼내 옅은 국을 부엌에 앞에 놓았다. 걔는 그녀를 바라보았다. 눈은 흐릿했지만 그녀를 방해할까봐 조금씩 소심하게 먹기 시작했다. 그녀는 눈물이 가득 고인 게 머리를 쓰다듬었다. 이제부터 너를 복순이라고 부를게. 내 곁에 있어. 알았지? 다른 사람들처럼 나를 두고 가지 마. 그날 밤 몇 달간의 외로움 끝에 그녀는 처음으로 등잔 옆에서 잠이 들었다. 침대 발치에는 복순이가 웅크리고 숨을 고르고 있었다. 베란다 바깥바람은 여전히 울부짖었지만 그녀의 마음속에는 작은 온기가 비치며 노년의 차가움과 슬픔을 녹여주었다. 그 후 며칠 동안 복수는 그녀의 조용한 작은 친구가 되었다. 짖지도 소리도 내지 않고 그저 순종적으로 그녀 옆을 걸으며 늙은 엄마의 느린 걸음을 따라갔다. 엄마가 가는 곳마다 복순이가 따라갔다. 마치 엄마의 마음속 모든 고난과 원통함을 이해하는 듯 부드러운 눈빛으로 그녀를 올려다보았다. 가끔씩 그녀는 현관에서 조용히 눈물을 닦았고 복수는 그녀의 품에 파묻혀 평생의 희생으로 굳은 살이 박힌 손을 핥곤 했다. 그리고 그 낡은 집에는 오랜만에 따스함이 이 삶에서 더 이상 혼자가 아니라는 것을 느끼게 해주는 작은 생명체가 있었다. 그 후로 그 낡은 집에서 순자의 모습은 예전처럼 외롭지 않았다. 복수는 언제나 그녀 곁에 있었다. 작은 강아지는 늙은 어머니의 느린 발걸음을 조용히 따라갔다. 그녀가 아이 옷을 바느질할 때면 복수는 발치에 누워 엄마에게 매달려 있었고 차가운 바람이 문틈으로 불어올 때는 품에 파고들었다. 매일 아침 눈을 뜰 때마다 복순의 부드러운 눈이 그녀를 올려다보았다. 그 눈은 마치 엄마, 나 아직 여기 있어. 더 이상 슬퍼하지 마. 라고 말하는 듯했다. 복순 덕분에 길고 추운 밤이 덜 외로워졌다. 그녀는 남은 인생을 위로해줄 작은 선물처럼 신께 이 따뜻한 온기를 마음속으로 감사했다. 하지만 그 따스함은 여전히 밤낮으로 그녀를 에워싸고 있는 어둠을 가리기에 충분하지 않았다. 재호는 여전히 술에 취해 비틀거리는 발걸음으로 돌아오고 여전히 터무니없는 분노를 품고 있었다. 아들이 점점 더 우울해지는 모습을 보자 그녀는 더욱 두려웠다. 그의 눈은 더 이상 우울한 것이 아니라 마치 궁지에 몰린 사람처럼 공황 상태에 빠져 있었다. 그리고 마침내 그녀가 가장 두려워했던 날, 비극이 절정에 달하는 날이 왔다. 재호는 자신에게 남은 마지막 것, 집을 만져보기로 결심했다. 그의 겨울은 예년보다 일찍 더 추웠다. 차가운 북풍이 낡은 지붕을 스쳐 지나가며 이끼 낀 기와가 서로 부딪히는 소리가 마치 낡은 집의 슬픈 한숨 소리 같았다. 마치 순자의 한숨 소리 같았다. 매일 밤 그녀는 작은 숯불 난로 옆에 조용히 앉아 재호의 비틀거리는 발소리가 돌아오기를 기다렸다. 복수는 그녀의 발치에 몸을 웅크리고 문틈으로 스치는 바람에 가끔씩 귀를 실룩거렸다. 하지만 오늘 밤은 달랐다. 재호의 발소리는 더 이상 술에 취한 듯 비틀거리는 것이 아니라 마치 폭풍을 몰고 오는 듯 빠르고 무거운 발걸음이었다. 문이 쾅하고 열리고 경첩이 삐걱거리며 문틀에서 거의 떨어질 뻔했다. 재호는 얼굴이 붉고 눈이 충혈된 채 황급히 안으로 들어왔다. 며칠 동안 떠돌아다닌 피로와 술 냄새가 뒤섞인 집안이 고요했다. 인사도 없이 구석에서 떨고 있는 늙은 어머니를 흘끗 보지도 않고 재호는 모든 것을 뒤집어 놓았다. 낡은 서랍들을 열고 서류 뭉치를 하나하나 뒤적이며 어머니가 오랫동안 간직해온 얼마 안 되는 물건들을 모두 꺼냈다. 그녀가 남편의 과거 전투에서 찍은 오래된 사진과 편지를 보관하던 나무 상자가 쓰러졌고 사진들이 바닥에 흩어져 있었습니다. 순자 씨는 멍하니 눈물을 글썽이며 떨리는 목소리로 말했다.
재호야, 뭐 하는 거야? 뭘 찾고 있니? 말해봐. 얘야. 종이 넘기는 소리, 종이를 넘어뜨리는 소리가 그녀의 목 졸린 목소리를 가렸다. 그때 재호는 멈춰 섰다. 마치 보물을 발견한 사람처럼 눈이 번쩍였다. 그는 낡은 종이들을 움켜쥐었다. 집 서류, 돌아보며 소리쳤다. 엄마, 이리 줘, 이리 줘. 팔아야 해. 어쩔 수 없어. 순자 씨는 고개를 저으며 눈물을 뚝뚝 흘리고 흐느끼는 목소리로 말했다. 안 돼, 재호야. 여기는 내 집이야. 내 안식처야. 내가 태어나고 자란 곳이야. 이러지 마, 제발. 하지만 재호는 미쳐버린 듯했다. 그는 탁자의 손을 콱 내리쳤다. 뭘 그렇게 아끼는 거야? 이 빈민가에서 굶어 죽게 내버려 두려고? 사람들이 와서 빚 걷어가며 나를 조롱하는 걸 보려고? 이기적인 짓 그만해. 나 자신을 지켜야 해. 순자 부인은 바닥에 주저앉아 아들의 다리를 껴안고 애원했다. 아들아, 내게 남은 건 이게 전부야. 내가 이걸 가져가면 난 어디서 살 거야? 어떻게 견딜 수 있겠어? 화와 술기운에 재호는 이성을 잃었다. 그는 손을 흔들어 그녀를 넘어뜨렸고 그의 머리가 탁자 가장자리에 부딪혔다. 관자놀이에서 피가 흘러나와 어머니의 주름진 얼굴에 붉게 물들었다. 바로 그때 그동안 그녀 곁을 조용히 지키던 작은 강아지 복순이가 갑자기 뛰쳐나왔다. 복순이는 털을 곤두세우고 그녀 앞에 서서 이빨을 드러내고 으르렁거리며 맹렬한 눈빛으로 그녀를 보호하려 했다. 재호는 순간 멍해졌다. 그 광란의 시선의 순간 혼란이 스쳐 지나갔다. 마치 남은 양심의 일부가 깨어난 듯했다. 그는 작은 강아지를, 차가운 바닥에 쓰러진 어머니를 바라보았다. 고통과 실망으로 눈시울이 젖어 있었다. 하지만 빚에 대한 두려움, 삶의 절망이 그를 다시 잔혹한 현실로 끌어당겼다. 그는 서류를 꽉 움켜쥐고 문 밖으로 뛰쳐나갔다. 순자 씨는 벌떡 일어나 아들의 셔츠를 꽉 쥔 채 그를 쫓아갔다. 가지 마. 얘야, 돌려줘. 내 집 팔지 마. 하지만 재호는 셔츠를 잡아당기고 어두운 밤길로 도망쳤다. 발소리는 점점 사라지고 텅 빈 마당에 스치는 바람 소리와 베란다에 쓰러진 늙은 어머니의 흐느낌만이 남았다. 복순이는 그녀를 감싸 안으며 가슴 아픈 신음을 내뱉었다. 그녀는 눈앞에 펼쳐진 칠흑 같은 어둠을 바라보며 가슴이 찢어지는 듯했다. 그녀의 마지막 소유물, 마지막 안식처는 바로 그녀가 낳은 아이에게 빼앗겼다. 바깥은 겨울밤이 얼어붙을 듯 추웠지만 마음속 고통은 하늘과 땅의 차가움을 넘어섰다. 그날 밤 순자는 베란다에 앉아 차가운 기둥의 등을 기대고 생기 없는 눈으로 칠흑 같은 공허함을 응시했다. 겨울바람이 여전히 경사진 지붕을 스쳐 지나갔지만 더 이상 추위를 느끼지 못했다. 살갗에 스치는 추위가 옛 마음을 찢어발기는 매서운 추위에 비할 바가 아니었다. 복수는 발치에 말없이 누워 가끔씩 나지막한 신음을 내뱉으며 마치 그녀를 위로하듯 그녀의 손에 머리를 비볐다. 그녀는 몸을 굽혀 복순의 덥수룩한 털을 부드럽게 쓰다듬었다. 그녀의 손은 추위 때문이 아니라 고통과 절망에 떨리고 있었다. 그날 밤 내내 그녀는 잠이 들지 못했다. 그녀는 꼼짝도 하지 않고 바람소리, 새는 지붕을 통해 스며드는 빗방울 소리, 가슴속에서 힘겹게 뛰는 자신의 심장 소리에만 귀를 기울였다. 그녀는 과거를, 모든 희생과 평생 쌓아온 모든 사랑을 떠올렸다. 하지만 그 모든 것들이 하룻밤 사이에 연기처럼 사라져버렸다. 그리고 그 가장 어두운 순간에 그녀는 깨달았다. 이제 그녀는 무언가를 해야 할 때라는 것을. 잃어버린 아들이 자신의 마지막 숨을 망치도록 내버려 둘 수는 없었다. 그녀의 모든 사랑과 눈물이 담긴 집이 낯선 이들의 손에 넘어가도록 내버려 둘 수는 없었다. 그녀의 눈에는 보기 드문 결의가 담겨 있었다. 바깥에서는 여전히 바람이 울부짖었지만 마음속에서는 이미 결정이 내려져 있었다. 그녀와 복순의 남은 인생을 바꿀 결정이었다. 그날 밤 순자는 잠이 들지 않았다. 그녀는 베란다에 말없이 앉아 눈앞의 어둠을 멍하니 바라보았다. 차가운 바람이 낡은 기와 틈으로 여전히 울부짖으며 집안의 깜빡이는 등잔불을 꺼뜨렸다. 그녀는 더 이상 추위에 떨지 않았다. 가슴의 아픔이 겨울밤의 추위를 압도했다. 재호의 발소리는 오래전에 사라지고 고통스러운 침묵만이 남았다.
그녀는 그곳에 앉아 바람 소리에 늙은 가슴 속에서 느리고 무겁게 뛰는 심장 소리에 귀를 기울였다. 심장이 뛰는 매 순간은 그녀의 기억을 깊이 파고드는 칼날 같았다. 아이를 품에 안았던 날들, 아이가 고열로 잠 못 이루던 밤들, 아이에게 먹였던 밥들, 아이 학비를 마련하기 위해 헝클어진 옷을 깁던 날들. 이제 남은 건 공허함과 곧 자신의 아이에게 빼앗길 집뿐이었다. 새벽에 첫 햇살이 창문을 통해 스며들어 수척하고 초췌한 그녀의 얼굴을 비추자 순자는 깨달았다. 이제 선택해야 할 때라는 것을. 그녀는 벽에 기대어 서 있으려 애썼다. 살을 애는 듯한 추위 속에 오랫동안 앉아있던 다리는 떨리고 있었다. 발치에는 여전히 웅크리고 눈을 크게 뜬 채 그녀의 모든 움직임을 쫓고 있었다. 마치 중요한 일이 벌어지고 있다는 예감이라도 한 듯. 그녀는 몸을 숙여 그의 머리를 쓰다듬으며 나지막이 속삭였다. 복순아, 더 이상 여기 있을 수 없어. 그녀는 아침 내내 집 안을 돌아다녔다. 마치 기억의 조각들을 밟듯 발걸음이 무거웠다. 모든 서랍을 빛바랜 나무 상자를 열어 재호가 숨겼을지도 모르는 가족 서류를 찾아 헤맸다. 부엌 뒤편 골목길, 매트리스를 뒤집어 덮고 테이블 밑으로 기어들어갔다. 이마를 타고 땀이 흘러내렸고 눈물은 아무도 모르게 흘러내렸다. 오랜 고민 끝에 마침내 그녀의 늙은 손이 그것을 만졌다. 빛바랜 천에 쌓인 낡은 종이 뭉치였다. 부러진 경첩이 달린 부엌 찬장 뒤에 숨겨져 있었다. 그녀는 종이 뭉치를 가슴에 끌어안았다. 온몸이 감정과 고통으로 떨렸다. 그녀는 식탁에 앉아 낡은 노트를 펼쳤다. 장보기 비용과 자기 개발을 기록하던 노트였다. 떨리는 손으로 몇 줄의 짧은 글을 썼다. 재호야, 내 아들아. 너를 위해 모든 걸 다했어. 하지만 나는 늙었고 지쳤어. 내가 내 나머지를 파괴하게 둘 순 없어. 내가 깨어나기를, 언젠가는 이해해 주기를 바라. 내가 내게 아무리 큰 고통을 안겨주었더라도 나는 여전히 너를 사랑해. 그녀는 종이를 접어 테이블 위에 낡고 누렇게 변색된 사진 액자 옆에 놓았다. 액자는 세 사람, 그녀와 남편, 그리고 어린 아들의 순수한 미소와 다정한 눈빛이 담긴 유일한 사진이었다. 그녀는 옷가지, 낡은 목도리, 낡은 물병을 챙겨 천 자루에 깔끔하게 넣었다. 오랫동안 매트리스 밑에 숨겨둔 잔돈을 꺼내어 세어보니 새 삶의 첫날을 버는데 필요한 돈이었다. 복순이를 데리고 골목길로 나가 옛 친구, 자신과 아들의 고된 삶을 지켜봐 온 옛 이웃을 찾았다. 집을 살 사람을 찾는 것을 도와달라고 부탁했다. 흥정도 가격도 망설이지 않았다. 그저 빨리 깨끗하게 팔고 싶었다. 마치 오랫동안 지속된 고통을 끝내려는 듯 집을 판 돈의 일부를 마을 끝에 있는 작은 사찰로 보내며 주지에게 죽은 남편을 위해 향을 피워달라고 부탁했다. 평생 자신과 아들을 지켜주겠다고 약속했지만 곧 중병으로 세상을 떠난 그 남자. 나머지는 등에 짊어지고 마치 오랫동안 잃어버렸던 평화를 찾기를 바라는 새로운 여정을 시작하는 마지막 자본처럼 늦은 오후 익숙한 작은 골목길의 노을이 퍼져갔다. 순자 부인은 문 앞에 오랫동안 멈춰섰다. 고개를 돌려 뒤돌아본다면 앞으로 나아갈 수 없다는 것을 알고 있었다. 하지만 고개를 돌리지 않았다. 복순의 손을 꽉 잡고 눈물을 흘리며 말없이 걸었지만 마음은 그 어느 때보다 가벼워졌다. 낯선 길이 앞에 펼쳐졌지만 그 길은 평생 견뎌온 어둠에서 그녀를 이끌어주는 길이었다. 그날 오후 서울의 하늘은 옅은 회색빛으로 물들었고 짙은 구름 사이로 노을이 희미하게 빛났다. 순자 씨가 반평생을 살았던 작은 골목길은 고요했다. 앙상한 나무 사이로 스치는 바람 소리와 복순 씨와 그녀의 느린 발소리만이 가득했다. 문 앞에 멈춰 섰다. 빛바랜 문, 바람이 불 때마다 경첩이 삐걱거렸다. 이끼 낀 기와 하나하나, 벽에 난 갈라진 틈 하나하나, 썩은 창틀 하나하나 모든 것에는 수많은 추억이 담겨 있었다. 재호가 태어났을 때의 울음소리, 마당을 뛰어다니며 웃던 소리, 소박하지만 정겨운 식사를 할 때 그릇들이 부딪히는 소리. 이제 그 모든 것은 멀어져 추억이 되었다. 복순이는 그녀의 발치에 서서 마치 이 집을 떠나야 하는 슬픔을 함께 나누려는 듯 그녀의 시선을 따라갔다. 그녀는 몸을 굽혀 그녀의 머리를 쓰다듬으며 감정에 떨리는 손을 놓았다. 가자.
얘야, 여기는 더 이상 우리가 있을 곳이 아니야. 그녀는 뒤돌아보지 않고 돌아섰다. 뒤돌아보면 지난 세월의 폐허 속에 작고 외로운 자신의 모습이 남아 앞으로 나아갈 수 없을 것임을 알았기 때문이다. 앞으로 펼쳐진 길은 낯설지만 평화로웠다. 그녀의 발걸음은 느리고 차분했지만 한 걸음 한 걸음 내디딜 때마다 오랜 세월의 고난으로 휘어진 어깨의 무게가 조금씩 풀리는 듯했다. 어깨에는 낡은 천 주머니가 놓여 있었다. 그 안에는 옷 몇 벌과 생수 한 병, 낡은 모직 스카프 그리고 집을 팔고 남은 얼마 안 되는 돈이 들어 있었다. 슬픔으로 무거웠지만 그녀의 마음은 그 어느 때보다 가벼웠다. 그녀는 옛 동네를 떠나는 가장 빠른 버스에 올랐다. 버스는 텅 비어 있었다. 그녀는 창가 자리를 택했다. 복수는 그녀의 발치에 얌전히 누워 낯선 여정의 소리에 귀를 기울였다. 버스가 움직이기 시작했다. 창문 너머로 익숙한 풍경들이 스쳐 지나갔다. 울퉁불퉁한 지붕들, 좁은 골목길들, 앙상하게 늘어선 나무들, 마치 평생을 함께하며 조용히 떠나가는 누군가에게 작별 인사를 하는 듯했다. 그녀는 눈물로 흐릿해진 눈으로 창밖을 내다보았다. 하지만 그것은 슬픔의 눈물만이 아니라 안도의 눈물이기도 했다. 기억 속에서 그녀는 다시 재호를 보았다. 윤기 나는 머리카락, 통통한 볼, 맑은 눈, 그리고 마당 전체에 울려 퍼지는 맑은 웃음소리를 가진 그 소년. 또한 다정한 남편의 모습, 그의 다정한 눈빛, 결혼식 날 그녀의 손을 꽉 잡던 손도 보였다. 모든 것이 마지막으로 그녀의 눈앞에 슬로우 모션처럼 스쳐 지나갔다. 그녀는 떨리는 목소리로 속삭였다. 하지만 사랑으로 가득했다. 재호야, 난 아직도 널 사랑해. 내가 내게 이렇게 많은 고통을 안겨주었지만 여전히 널 사랑해. 하지만 난 지쳤어. 나만의 평화로운 곳을 찾아야 해. 언젠가는 내가 이해해줬으면 좋겠어. 차는 멀리 떨어진 동네들을 지나 좀 더 평화로운 교회로 향했다. 나무들 사이로 스며드는 마지막 햇살이 그녀의 은백색 머리카락에 희미한 후광을 드리웠다. 복수는 셔츠 자락에 머리를 부비며 고개를 들었다. 마치 난 혼자가 아니야. 아직 내가 있어. 라고 상기시키려는 듯 그녀는 살짝 미소 지었다. 마지막 눈물이 뺨을 타고 흘러내려 평생의 고된 노동으로 굳어진 늙은 손등에 떨어졌다. 그 순간 그녀는 이상하리만치 평화로움을 느꼈다. 그녀의 뒤에는 수많은 고난이 기다리고 있었고 앞으로는 새로운 여정이 기다리고 있었다. 가장 충실한 어린 친구와 함께 그녀 자신을 위해 살아갈 여정이었다. 그리고 두 괴짜를 태운 버스, 막 놓아주는 법을 배우는 늙은 엄마와 충성스러운 작은 개는 그날의 마지막 햇살이 남아있는 먼 지평선을 향해 달려갔다.